웨이들디 코 좀 골지 마. 아직도 골고 있네. 일어나, 일어나. 아직도 자고 있네. 그거야. 우선 내가 소리를 지르다. 뭐야? 아직도 자고 있잖아. 후, 그럼 이 방법 써봐야겠어. 이 캐쳐 맞으면 일어날 거야. 얍, 얍, 얍. 뭐야, 안 일어나잖아. 아휴, 이러면 일어나겠지? 얍. 뭐야, 이러도 안 일어나네? 이것 왜 이렇게 무거워? 이러면 시끄러워서 분명 일어날 거야. 여기에 볼륨을 많이 키워놓고, 자, 전원 버튼을 누르면, 야! 뭐야, 이래도 안 일어나잖아. 이렇게 하면 깜짝 놀라서 깨겠지? 자, 간다. 야! 일어나! 어이, 진짜 힘들다. 깨우지도 못했네. 내 동장님이 깨워주셨으면. 어우, 어? 반다나 웨들디가 코를 골고 있네? 반다나 웨들디, 아이, 내 동장님, 왜 이렇게 코를 고는 거야? 나도 모르게 코를 골게 된 내 동장님, 제가 그 버릇부터 고쳐야겠어요. 에이, 어떡하지? 아, 내 동장님, 반다나 웨들디가 코골이가 너무 심해요. 아휴, 그래. 우선 참고 잘 자보렴. 잘 자, 커비. 잘 자, 반다나 웨들디. 내 동장님도 안녕히 주무세요.